คสำหรับคุกซี่ใบตองจ้ะชด60ล้านคือมาปันเงินนะปีกับปอง60ดอลลาร์บงไกลที่ด้านได้ช่วยอยู่ป่ะអរគុណអ្នកគោលការណ៍ទី10ចាត់នៅសល់តែ6ឈុតគេទេ10ចាត់ណាបងប្អូនណាអរគុណស្នាប់ចាត់កែទី10ចាត់ជួយឆាតចូលផេកណាទី10ណា10ចាត់ណានៅសល់តែ6ឈុតតែប៉ុណ្ណោះសម្រាប់កាហ្វេបងប្អូនណាកាហ្វេពុះមានតែ6ឈុតទៀតទេចាខូស៊ីបៃតងចាបងប្អូនគិតដូរពោឯងដូរពោនៅសល់តែហ្វីលទ័រចាចាខល3ដងជុលរវល់លេខមួយណាខល3ដងរវល់ចាតែសល់ហ្វីលទ័របងប្អូនដូរតាមពុតពោបៃតងទេគីបកែអស៊ីនាងសៀនសៃនាងដល់ចាត់គីបកែណោះបងលក្ខណាក៏យកពីប្រអប់អរគុណបងចាបងលក្ខណាសាក់ពីប្រអប់នៅពេញហួយបងស្នាអរគុណបងលក្ខណាទីទីគេខលទៅបងណាបងលក្ខណាណាបងលក្ខណាលេខភីនខាមុខអត់លើចំណងជើងទេទៅបងណាក្រៅប្រលេងនឹងប្រយ័ត្នចោលណាបងសំឡាញ់ណាចាតោះនេះខូស៊ីបៃតងពីកំប៉ុង60ដុល្លារយកកាហ្វេហ្វ្រីម្សាងប៉ុណ្ណាយើងចាពីកំប៉ុង60ដុល្លារបងណាពីកំប៉ុង60ដុល្លារថែសម្ងំបាត់មុន2ដុំចានៅដូករីមានតាណាប់ចាក់ប៊ីប៊ីមានគ្រប់ទាំងអស់ហ្នឹងខ្ញុំហូបអស់មួយឈុតស្រក4គីឡូអូហូយអរគុណសវណ្ណឈុត5បងសវណ្ណបងហូបអស់មួយឈុតស្រក4គីឡូហ្នឹងឈុត90មែនបងនេះបងសវណ្ណគាត់ហូបកាហ្វេកពុះនេះបងសវណ្ណគាត់ហូបកាហ្វេកពុះមួយឈុតស្រក4គីឡូស្វាក់តែបងបតាគាត់ថាមិញភៀវគាត់ឲ្យខ្ញុំតនីខ្ញុំអត់តនីជូនខ្ញុំខ្លាចតែគាត់អន់ចិត្តទៀតប៉ុន្តែខ្ញុំរៀងនិយាយធងទៀតបងចាអញ្ចឹងណាចាស៊ីមនុយអូនក៏ពះពវៀនឬដោកបាតគិះបាត់អត់អីនុយបកាយណាបើបកាយណានៅសារងខ្លួនមានតែបងមានបងនៅសារងខ្លួនមាននៅទូដាញ់ថៃអូនបងនេះតើមានគ្រប់កន្លែងហ្នឹងបងតែជាការបងអត់ប្រទះភ្នែកអញ្ចឹងណាបងចាសម្រាប់អន់ចិត្តមានគ្រប់ទីកន្លែងមានគ្រប់តែបងចាមិនបងអូនសួរថាគិះបកាយអត់គេបាត់អត់ក្ពះពវៀនបាត់អត់បកាយណាបងចាបងយកឈុត60ចានេះបងបញ្ញានេះឈុត60នេះប៉ះនេះបងប្អូនលើកជួយមកសិនបងកម្លាំងចាំតិចសំឡេងណាបងបញ្ញាណាបងផណាបងផណាច្រឡំបងបញ្ញាបងផណាសំឡេងបងសំឡេងណានេះឈុត60ហ៎60ដុល្លារគឺបងបានគូស៊ីបៃតង2កំប៉ុងបានសាប៊ូបាត់មុន2ដុំសាប៊ូបាត់មុន2ដុំហើយនឹងគូស៊ី2កំប៉ុងនេះតម្លៃ60ដុល្លារអញ្ចឹង60ដុល្លារបងបានដល់ទៅ4មុខចំណេញតាបងអូបងយកគូស៊ី fiber ណាបងផណាអូគូស៊ី fiber មានឈុត80បងណាប់ចាបង80បងណាប់ចានេះនេះនេះអានេះ60ដុល្លារណា60ដុល្លារបានគូស៊ីបៃតង2បានសាប៊ូបាត់មុន2ចានេះគឺតម្លៃ60ដុល្លារប៉ុន្តែបើសំណាប់ចិត្តបើសិនជាបងយក fiber វិញបងណានេះ fiber 2កំប៉ុង86លក់តែ80ទេហើយថែមចាថែមមក fiber 30ចង់អញ្ចឹងមកទៅអីស្អាតបងបងដែរអត់ក៏អត់ចូលចិត្តហូបកាហ្វេវាធ្វើឲ្យយើងស្រក់ដូចគ្នាដែរស្អាតគឺជាមើលផល fiber មានពីររសជាតិបងបងអូខេផណាបងសំឡាញ់បងផណានេះឈុត80ដុល្លារណាបងណា80ដុល្លារគឺបានប៉ុណ្ណាបងផណាក៏តម្លាក់លេខអីទៅទៅបងមិញមិញស្អាតបានអ្នកមានតងន់ញ៉ាំអូបងគឹមហេតងន់បងញ៉ាំអីគេបងញ៉ាំគូស៊ីមែនអ្នកតងន់ញ៉ាំគូស៊ីល្អតើបងប៉ុន្តែត្រូវពិសារមួយដុកទ័រសិនណាបងណាចានេះអូបងសុផាផាន់បថយមកបងបថយកាហ្វេបថយគូស៊ីមកបាត់ជើងវិញបងហូបដបងវាធ្វើទុកហ្មងអត់តបាត់ជើងអញ្ចឹងណាបងណាចាយកមួយបងបងលេងយកមួយណាបងសំឡេងសំទីតាំងបងយកមួយណាបងសំឡាញ់ចាបងយកមួយណាបងបុកលឹកដឹងឬអត់ទេអូនអើយចាសឹកដឹងតែខ្ញុំប្រាឲ្យល្អណាស់ឡាស៊ីជាមួយបាត់ហើយអូបងគីមួយដូចវិសាដែរអឺវិសាអឺឡាស៊ីជាមួយបាត់ដូចគ្នានេះបងគីមួយគាត់ថាខ្ញុំប្រើល្អណាស់ឡាស៊ីឈ្មោះខ្ញុំបានហៅដូចគ្នាអឺហេវិសាចា idol ពីច្រើនគាត់ជា idol របស់ក្មេងៗគឺគាត់ញ៉ាំគូស៊ីបាត់ឡាស៊ីឈ្មោះនឹងឯងអូណប់ចាស់សីនាងគូស៊ីញ៉ាំមួយឆ្នាំប៉ែតាបញ្ញាចាអរគុណណប់ចិត្តបញ្ញាអរគុណណប់ចិត្តអរគុណបញ្ញាលេខភីនខាងមុខតេតអូនណាលេខដើមច្រងជើងតេតអូនណាផណាណាចាអូនកូនញ៉ាំមានកូនបងសំឡាញ់បងឈីងអលឌីបងគូស៊ីអ្នកតងន់ហូបបានប៉ុន្តែសុំឲ្យវិភាសាមួយដុកទ័រអញ្ចឹងណាបងគីដែរស្បូនបកាយបងគីឲ្យតគីបងបាត់ដូចគ្នាអត់កំណត់គីស្បូនអត់កំណត់គីអីបងណាគឺបាត់ដូចគ្នាបងសំឡាញ់ចាបាត់ដូចគ្នាណាបងសំឡាញ់ណាបាត់ដូចគ្នាបងចាសាក់សិនណាបងណាតតសាក់មិនដឹងមិនសាក់មិនដឹងទេបងចាគីពូកាយណាចាបងសុំលើកឈុត14 3នេះ3កំប៉ុង14
คูซีไฟเบอร์ใบกระป๋องแบบบุ้นไทม์ไฟเบอร์สามสิบจับไทม์สปาสบายซ้อมมาฟอกนี่จ้ะนี่บ้องนะเนี่ยจ้ะคูซีไฟเบอร์บ้องจ้ะคูซีไฟเบอร์ใบกระป๋องดำไล่หมื่นร้อยดับบุ้นอะไรไทม์สปาสบายซ้อมมวยไทม์ไฟเบอร์เอาไอ้สามสิบจับไทม์ไฟเบอร์จูนสามสิบจับนะบ้องนะจ้ะเอาก้นกี่มวยจ้ะเลิกคลั่งจ้ะย่ำมาฟอกสระอัดอากำหนดชุดบ้านหนักจัดมาสั่งจะบ้องบ้องเมื่อฟีดแบ็กบ้องบ้องดังทายกวาดแง้มสอบันท้ายสอบกระโหลกทองนี่ต้องจ้าหนังไงวิ่งจังอ่ะมึงโอ้วิ่งจังนะแต่ซาดิงกายเยอะมันโดนขี้บ้องสำลันจังส่งแบบเผาว่างอัดเฮนต์ตันีจูนบ้องเน้จ้าดำไล่มือได้ดับบ้วนมันปนีบ้องมือได้ดับบ้วนไฟเบอร์สามกระจับปลาสบ่าซอมวยคูซีใบฟองปันใต้บ้องจ้าอยู่ชุดนี้กับบ้านนี่อันนี้ฉันไงบ้องมวยปีใบบ้วนบ้องมวยปีไฟบุญบุญกระป๋องร้อยเจ็ดปีไทม์คูซีไฟเบอร์มากระป๋องบุญกระป๋องมือร้อยเจ็ดสิบปีแต่ละไทม์คูซีไฟเบอร์มากระป๋องเต็มจังเต็มบุญมันปรามไทม์คอลลาเจนมาปรับอัพเดทคอลลาเจนฟรีไทม์มวยปรับอัพเดทบ้องสมัยนี่บ้องนะนี่จะมาในไทม์มือร้อยเจ็ดสิบปีแล้วบ้องมาในขนาดมือร้อยเจ็ดสิบปีแล้วบ้องมาคูซีไฟเบอร์ปรามกระป๋องบ้องเยอะมือร้อยเจ็ดปีใจหนึ่งปรามสมาร์ตมวยกระป๋องหลายซ้อกำไต้ซ้ำกับบุญหลับบุญกายบ้องเราสร้างกำตามากับป้องสร้างบุญละบุญกะตีนะบ้องนะจ้ะให้บ้านคอลลาเจนมาออกเตี๋ยคอลลาเจนนี่ช่วยสร้างช่วยเจาะปากประสาทกาปีประสาทจังมาร้อยเจ็ดสิบปีแล้วบ้องบ้านคอลลาเจนมวยบ้องบ้านคูซีไฟเบอร์ปรามกำปองจ้าบ้องสวรรค์หกบ้านธรรมดาบ้องเนื้ออัดประมัดคูซีบ้านธรรมดาแต่บ้องอะไรที่นะบ้องนะจ้ะโอ้เราใส่จมูกกายนะสปอลอากุนดาลินหนับจ้ะอากุนโอนคูซีไฟเบอร์คูซีใบตองมากับป้องสร้างใบหนับจ้ะมากระป๋องสามใบนะจ้ะยมยำกาแฟนี่ทอมาได้แค่ยำกาแฟงุยอ่ะเกทายอดงุยเกยมตักปีจ้องว่าเลยจ้องตุนใส่นอตส้นบองเยอะคูกาแฟมือชดจ้าบองเยอะชดการสมัยบองสมัยสมดิตังบองนึกซาวแต่ปรางชดเตียนบองนะกาแฟนึกซาวแต่ปรางชดเตเตกาแฟปะปุ้นนึกซาวแต่ปรางชดเตเตบองสมัยนะเนี่ยบองสีน้อยยืนหนึ่งแค่กระดาษอ๋อก้อนบองสีน้อยบองสมัยบองช่วยเสียบีจะออกเตียงตอนเลยเนี่ยลุ่มมวยให้เลยเวลอยนะบองสีน้อยนะอ๋อก้อนบองสีน้อยบองสีน้อยบองช่วยทอดเลยเวลอยตัวบองนะเลยเวลอยเป็นตาหมักสายเตจ้าบอสันนี่แกบองดูเลยคือชาวไอ้บองแน่เลยเวลอยเมียนตามสายเตะกาแฟปะปูน่ะซาวแต่ปรามชดเตี้ยได้บองสำนักนี่บองกาแฟปะปูน่ะซาวแต่ปรามชดตายปนน้องนะบองนะเอาหายอัดเมนเอลุติเต้จ้าต่อไฟเบอร์ยังไปน่ะโอ้ไปน่ะกับบ้านได้ผ่อนนับชัดอาจารย์จีเปเปเปยุบเปเปเปหลงเหยียดจังนะพันปัญญาจ้าไฟเบอร์ยังเธอตกนับชัดจ้าคูซีไฟเบอร์คูซีเบตองคูซีเดี๋ยวนี้คือเพิ่มตกมองสำหรับเพิ่มตกเด็กนี่นะมองนะให้สมัยมองโอ้นายจ้ะบะจังโยคูซีเบตองก็ชินันเหรอแต่ชินันเกียงอะแล้วนี่คือเมียนโปรโมชั่นคูซีเบตองทำไรนึกซาวทำแต่พายปอละรำไก่บองมันตายดอกเต็งชดทุ่มมองเหมือนบานตะไลจ้ะมาเอาป้องสามสบายดูแลเยี่ยมส่วนเมียร้อนเยี่ยมส่วนเมียจ้ะจะมาสร้างหัวบ้านทองมาได้บองจ้ะมากระป๋องสามใบบองปีกระป๋องหกสับบองจ้าปีกระป๋องหกสับไทม์ปนิกไทม์สูงบ้านบนปีดงจ้ามาในทางหกสับละคือบองบ้านบุญหมกหกสับละบ้านบุญหมกจ้าหนับจัดในกระมังหุ่นไม่หมูสั้นดำน้ำที่แค่หมูสั้นได้ขึ้นหนับจัดนะจ้าชุดกระดาษใบใบกระสับใบกระสับละไทม์ไฟเบอร์มโนหรือกับกล้วยสามสกัดจับจุดบองไทม์ไฟเบอร์มโนหรือกับกล้วยสามสกัดจับจุดบองสมัยสำหรับบองโอนสำหรับคลายหนุ่มเล็กคลายกระป๋องปูจ้ะให้ช่วยสำหรับเนี่ยแต่ตัวลิมมุกบ่บักบักเชิงให้ดูกริชีประจังเก็บตัวไซมีเนี่ยบัตติตุยบ่บักเชิงนี่บองสมัยเก็บตัวไซมีเนี่ยบัตเนี่ยเอาฟิตเบนไพซ่าสำหรับเนี่ยน้องบ่เชิงดีจังสู่บองไปจะบองชื่ออ่ะแต่บองอายจังสำหรับจะติงอ่ะแต่บองเนี่ยจ้ะจังสำหรับคุ้งซีใบตองคิดบัตได้ขึ้นหนักจัดแต่ในครั้งเกี่ยบองเฮียงลายเยอะคูซีไฟเบอร์มวยชุดทงเนื้อรัตนกิรีอากุลเนี่ยรัตนกิรีอากุลลายลายให้ลายเฮียงให้ลายดับจัดหายชุดทงทั้งใจแบบว่าเฮ้ยอเมย์สุภัทรายเยอะชุดทงใจส่งในส่งติดตั้งดับจัดเฮียงลายดับจัดเนื้อรัตนกิรีดับจัดชุดเสียบไปเอาทอเลยไปเลยพ่องไลดับจัดชุดทอดทอดเลยไปเลยพ่องนะเลยไปเลยเมนตาหมักซ้ายนะเฮียงลายนะเลยไปเลยเมนตาหมักซ้ายเตะคราบไปเลยนั่งกบเวกันนั่งดับจัดนะจ้าจ้าอันนี้สมบอบโอเมอร์ชดเก้าสิบล้านเก้าสิบล้านคือบ
บองบานคูซี่ใบตองใบกับป้องไฟเบอร์มันนัวนี่สามสิบจับจ้ะอะไรนี่มือชดทมจ้ะชดทมใช่ไหมใบบุญปรามปรามปรามกับป้องมาร้อยหกปรามบองสำลันปรามกับป้องมาร้อยหกปรามไทม์มากับป้องเต็มไปเลยเอาไทม์คอลลาเจนมือเตี้ยเอาไทม์คอลลาเจนมือเตี้ยชิมิซูมิสพอลนี่บองซัมเซียงเนี่ยก็เดียวชดไฟเบอร์แปดสับส่วนออกไปจ้าบองบองซิเลงบองซิเลงติดตามเลยนะนะบองสำลันหยิบซูบองเนี่ยบองก็เป็นอะไรเลยอ๋อคุณบองโอ้ยยำยำกาแฟจังต้มหน่อยเด็ดดูกันนี่บองซิเลงติดตามเลยนะบองสำลันจ้ากาแฟยำยำฮาเกลือสูงแล้วบองบองซิเลงติดตามเลยนะนะบองสำลันติดตามเลยนะนะบองสำลันบองซิเลงหยิบซูบองจ้าจังมากระป๋องปีกระป๋องใบกระป๋องบัวกระป๋องปรางกระป๋องปรางกระป๋องมรดกปรางปรางกระป๋องมรดกปรางไทม์ฟิวมากระป๋องเปลี่ยนเปลี่ยนไทม์ฟิวมากระป๋องเปลี่ยนเปลี่ยนจังติงปรางมาผมวยติงปรางมาผมวยส้มทางคอลลาเจนมาปอบเหลือเตี้ยนะบ้างนะส้มทางคอลลาเจนทุบบ้างมาปอบเหลือเตี้ยนจังมาในท้าติงปรางไทม์ดาวกับปีหมกจ้าคือไทม์คูซีมากระป๋องไปเหลือให้ไทม์คอลลาเจนมาปอบเหลือเตี้ยนจังบาดาวเตอร์ปรางปีบ้างนะสำหรับคูซีใบต้อมมรดกหกสิบปรางละก็เติมน้ำลายประมาณมวยร้อยหกสิบแปดล้านใจนะผมมวยสมามากระป้องแต่ไพ่เปล่าปรามกายบ้องว้าวได้เมียนะบ้องนะจ้าบองซินเนตจ้าองซินเนตเยอะชดท้องมวยมาร้อยจะปีนะต้องตายตัวกกจ้าจะมีโซ่บองซินเนตอันบนบ้องบองซินเนตบองสำลันเล็กที่หนักข้ามกได้เลยจะน้องเชียงเตะตะบองนะบองนะบองซินเนตนะกลายเป็นเล็กนั่งประหยัดจนชอบบองนะบองสำลันนะอากรบองสายยูมีผมมวยสั่นกระสุนก็สั่นหลับจัดอากรบององซินเนตจ้าเล็กเพื่อนข้ามหมดเลยจะน้องเชียงเตะบองกลางไปเลยนั่งหยัดจนชอบบองสมัยจีนโอ๊ตเอาคนบองจ้าเข้มติงกาแฟน้ำไฟเบอร์ปีหมกยำไม่อยากสอเลือดอ๋อหนับจัดปัญญาโอ๊ตยำเมื่อไงปีกจับใบกจับเมื่อเต้ให้หัดปราณเมื่อไงของเมาตอมตะเกาะจ้ายำปลายเชิญเชียงบายเมื่อก่อนสอเลือดนะเลือดหมองนะจ้าเลือดตอนจัดหนับจัดจ้าอาหุยจ้าอ่ะฮวยออนออนไลน์บักดักโกนออนบังบักดักโกนยางบางนี่บักไรดักโกนยางบางคุณซีเทรีนะจ้าโอเคจ้าโอเคจ้านี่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 นักเรตเนี่ยฟีว่าฟีฟีว่านับจ้านักเรตออนชาติเจ้าพายมือออนสมนังใช่จ้านักเรตนะออนนะหรือออนจังติงปีขมาจังติงปีวิซากับบ้านจังติงปีลำนานากับบ้านพี่อาตือบ้านอะไรเตะจ้านี่มวยหรือก็ติงนักเรตหมอต้นนังใช่จ้านักเรตก็มีไงปีใบบุญกรังคูซี่ใบตองปรามกับป้องร้อยหกสิบปรามละบ้างนะจ้าปรามกับป้องร้อยหกสิบปรามละโอเคบองซิเลนึกตึงเป็นใจอ๋อหนึ่งไปนะบองซิเลนที่เกี้ยเกี้ยเตะตะบองบองซิเลนนะช่วยเซียวิดโอ้ไม่บองช่วยเซียวิดโอ้หมดไปเตรียมตัวเลยตุ่มสับเลยเพื่อนข้ามหมดเลยจะน้องเจียงเตะตะบองนักกลายไปเลยนักหยัดจนชอบบองบองซิเลนเอาคนบองจ้านี่โอ้เธอตกวันมุกริชิกบ้านจังนะบองเนี่ยใส่แก้วอะโยคูซี่ไฟเบอร์ปีกับป้องใส่แก้วนึกสนามซีสปาร์ตนับจ้าใส่แก้วอ้นอากนอ้อใส่แก้วเลยพี่เนี่ยข้ามกได้เลยจะน้องเจียงเตะแต่อ้อนใส่แก้วนะกลายเป็นเลยนั่งหยัดจนชอบบ้องใส่แก้วนะอ้อนอากนใส่แก้วจ้าอ้ออันบ่ายหกบ้านนะห้วยหกบ้านล้อนะปืนห้วยหกบ้านล้ออ้อนจ้าโอเคเราเตรียมบ้องนะมากระป๋องปีกระป๋องใบกระป๋องบัวกระป๋องปรางกระป๋องคูซี่ใบตองปรางกระป๋องดำไล่เมื่อร้อยหกสิบกรัมละสมทายคูซี่ใบตองชุดบ้องมากระป๋องเตี๋ยจังมาให้สมทายคอร์ดแจนชุดบ้องมาปะเตี๋ยจานจะมาในทาบองโยมร้อยหกปรางใจนั่นผมมวยบองโยมร้อยหกปรางใจผมมวยก็เตยคู่ซีเนี่ยซ้อดำไล่จำใต้แบบไพ่ปลาหลาปรางกายบองออกนายเมียนะบองนี่ประโมเสร็จมันโตเลยซาแต่บอลสกอลจานคู่ซีมากระป้องมือซามใบลุ่มซามใบแล้วไปแล้วนี่บองเต้นชมร้อยหกปรางบองโยมร้อยหกปรางใจผมมวยสมามากระป้องตามไพ่ปลาหลาปรางกายบองมันได้เมียประโมเสร็จเนี่ยซามไพ่เหยียดเชียงนะบองคู่ซีประโมเสร็จมันได้ซาตามไพ่เหยียดเชียงนะบองกรอนแต่บองเต้นชมร้อยหกปรางบองอาโชลุยประโมลุยมดแผ่บองโอนเต็งบานฉันนั้นยังไงเต้นยังบ้องจันทร์นะจ้าบ้องจันทาโยไฟเบอร์มาของจ้าเอาคนบ้องจันทาชิมิสู้บ้องบ้องให้จันทาบ้องสำลันบ้องสำลันที่ตั้งแล้วนะบ้องให้จันทาสเตย์บทที่สเตย์ให้บทที่บ้องให้จันทาบ้องสำลันที่ตั้งแล้วนะได้บ้องที่ที่กิเตย์แต่บ้องนั่นเลยเพื่อนข้ามบ้องเลยจันทร์เชื่อบ้องชิวเซียวิดโอ้เตียงโตเลยได้ลุ่มพ่อบ้องนั่นบ้องจันทานะบ้องชิวเซียวิดโอ้เตียงโตเลยได้ลุ่มพ่อบ้องสำลันจ้าจ้าสมัยบ้องอ้อนรุ่งร้อนต่างอันนี้บ้องมันเงี้ยบอลน่ะอัดได้เมียเนี่ยมันเงี้ยเมียผมโม่สั้นนั่งบ้องรูร้อนต่างอักเนี่ยสไลด์ผมโม่สั้นหน้าเยอะผมโม่สั้นนั่งบ้องสไลด์ผมโม่สั้นต้อยบางเยอะขึ้นเนี่ยฮอกสักอะไรคู่ซีใบตองปีผมบ้องคู่ซีเลยแต่อู้กีบปูกายนะหนับชั้นกีบปูกายนะกีอ่ะกีบปูกายนะบ้องหรือดอกบาดดอกกีโฟกอชื่อสละสปุกไรสปุกเชียนสว่างไฟกับตัวชายไฟสปุกเลเชียนดอกนูปไอ้พอกมวยชั้นไปแต่ไหนตัวอะไรยังไงใบดอกโกนโฮปตัวร้อนน่ะ
ชื่อสละไอ้นังจ่าชื่อกบ้านชื่อเป็ดจ้ามาแหละสี่ชิ้นมดดอกไซชิ้นมดผูกไก่สว่างเพลงตัวท้ายนี่จ่าบ้องยังชนิดบ้านเนี่ยปีกับบ้องหกสามพันสิบบาทมุนปีดงจ่าบ้องนี่บ้องพอนแองเพอร์ตั้งมุกตั้งขนมจ่ามุนขนมปากไก่แล้วเชียนตัดโน้ตไอ้พอบอลออนน่ะมะมิงบ้องบ้องไซนี่แล้วเชียนตัดโน้ตไอ้พอบอลออนน่ะจ่าเอาก้นมาลีมาลีจ่าเอาก้นบ้องลาลินจำติบ้องลาลินนะโอ้โหสั่นชิ้นมดร้องติดคู่ซีคือละอ้อมพอดปุกายพอดกรุปปัญหาสกปรกบองจูบบาสันเดี๋ยวบอกอ้อนเลิกเชื่อแต่โน้มอ้ายส่งฮอบจมูกทนายแปดจ่าบอกโอ้โหสาวมาตนาใบยูนายคำบรรจัยเตะจนโจบุญทนายใหม่จ่าสำหรับบอกอ้อนเลิกเชื่อแต่โน้มอ้ายส่งฮอบคู่ซีจมูกหนึ่งทนายแปดละอ้อนนะละอ้อนเหม็นเต้นบองบอกอ้อนเชื่อเชื่อยมใหญ่บอกอ้อนติงหยกปลาปลาบ่าวบองมันตอนเชื่อเชื่อส่งบอกอ้อนตามตามประตพะส่วนนอนหมดแพ้บอกอ้อนตามตามแปดนี่ใช่บาสันว่าไอ้ยมก็สบายเช็ดได้บัตรเส้นเดี๋ยวบอกโอนมนต์หนังเต็งไอ้ตามด่านมนต์หนังปลาปลาไอ้มนต์หนังเล็บไอ้โจ้หนังครุ่นบอกโอนตามด่านแบบพอสั้นพูดแบบพอเล็บโจ้ครุ่นมันงี้จะบอกว่าไอ้นี่หนังปลาปอสกับเพียบเยอะจะบอกโอนตามด่านแบบพอตามด่านแบรนด์จ้ะให้หนังอ่านอินคิดีในบ้านจะบ้างมนต์หนังปลาปลาแบบพอเล็บโจ้ครุ่นคือเถอะแต่อ่านคลิปซ้อมไม่บ้องจ้ะเถอะแต่อ่านคลิปซ้อมไม่ปลาพองคือจีบปลาพองไอ้ยังจะทำบ้างโดยอันนี้คือชีอาหารปอนวิตามินวิตามินเชื้อในทางของหนังวิตามินจีน่าวิตามินวิตามินเอวิตามินเคเบต้าปีจังบอกอ้างเมื่อบ้านไอเดียสำคัญคือยังมีเนี่ยแค่ไฮเกจนั่งฉบับตัวตัวสวนเป็นชีแกเป็นชีแกแต่ตามปัดนิ่มจังมันจังเบอร์ตาอ่ะมันยงไปนะบ้านซ่าบ้านเบอร์ไอกอดโยบหรือพังตัวแต่ดอนน่าแต่เห็ดดังสามริกมันอามริกบ้านนิ่มจ้าแต่อ่ะบองปอนจังดังทับแล้วพองมาปีนี้สูบเหมือนแต่สมัยเลยตุ่มเนื้อเนี่ยคอนดัสแกนบาโกนี่ตั้งยังดังให้ทับแล้วพองนั่งเปิดใจมาปีประเทศนี้เดลเล็กปูบ้านในทำไมปีปอนภัยบุญใหญ่ทั้งเมืองโคชิจ้าอ๋อบุญกลมใจเนาะจ้านิ่มจังชดหกสับในคราวประเทศหนับจัดยูน่าในคราวประเทศไอติงปีเว็บไซต์เบย์บ้านติงปีเอเบย์จ้าเอเบย์กับเมนลูกคูซีได้จ้ะหรือก็ติ้งดำน้ำใจในคราวประเทศกอบานในสนับจัดจ้ะนี้คู่สี่ปีกำปองจ้ะหกสับดอลลาร์หกสับดอลลาร์บอลสมัยไทยสบู่บัตรมุนปีดงได้ดวงแก้วจ้ะดวงแก้วได้อ้อนนับจัดนึกเอาดวงบอลให้กรรมการนับจัดอังกฤษจ้ะไปสับไปจนไปสับน้ำภาษาบ้านบอลมากรอบผู้ชิบุญหรือก็มากรอบผู้ชิปีภาษาบ้านแบบไทยมาชนะติ๊กไอภาษาบ้านจ้าได้ฝ่ายฝึกตกนะจะบันทายคู่ซีเบอร์เสียมนุชจ้าเต็งอย่างเตี้ยหอบปีกับปองหกซับเต็งจุ่มนุชจ้าภาษาปีกับปองก็คือหอบบางปรามข่ายจ้าบอสเซนทำไมบางแต่ปีข่ายใบข่ายดิจ้าหอบซับล้าคือบอกบางคู่ซีปีกับปองสบู่บักมุนปีดองสบู่นี่ยิ่งส่งใหญ่ช่วยมองโอนท่าหล่อคลั้งมุนขนอหรือกับมุนมกคือช่วยบานหรือมอสบายนั่นก็ดอกบัตรได้ล่อคลั้งเหมือนแต่สบู่นี่นะให้บัตรสนามติดสบู่นี่บัตรสนามปีมองโอนดอกบัตรสนามใหม่จ้าสวัสดีท่านนังอ้นอ้นคิดลุยโยมชดนับเจ็ดสองเลยนับจ้าจ้าป้ากำลังบ้านห้องตัวปั้งโอ้มือเจ็ดต้องจังแผลบองบองนังอ้นยังไงยัยตั้งใจบองสั้นถึงย่อมบองบองสั้นบองบองเชฟถึงใส่อ่องเละเด็ดบองบองไอเซอร์แมนแต่ต้องจุ่มเป็นสไปโรลในทางหัดไอ้บังเถื่อนยามันดิบองสั้นถึงสก๊อตบองกี้จับตกอันนี้คือจะสบฟูบังในทางอาหารแต่ออกแฉส่งใบแต่บองบองแต่กวาดหอกตัวทางประจำบ่บ่อาเซอร์บ้านนั้นแม่น้องเจ้าทายเยอะยิ่งบุ้ยเจ้าทายน้องอัพเจ้าทายเยอะยิ่งแกโฮมันนี้ยอดเฟอร์จีอ่ะฮะโดยสายแกวิ่งมีสามเทียบฉินจอมเฉยเหมือนแต่วิ่งมีต่างโปรแต่อินเดียสปาร์โรเลยนะนี่คือแกจับตัววิจิสุปฟูให้แกง้ำดำใบแกดำใบจุ่มนุ้ยสกปรกอันนั้นเป็นสัญญาบ่งบ่งเจ้าอ่องเละอ่ะเซอร์บ้านน้องกูโก้ก็มีน้องยูทูบก็มีท่าตาวิจุยอีคลาบ่งบ่งอ่ะเซอร์บ้านให้แต่ตอนอยู่บนคู่ชิงนี่ยังโจมหลังพ่อมายังเวงปีชดนี้ดอมไลท์หกสับดอลลาร์ประมาณฉันนะบองบองแทมชุนโอลิวปีดงอันนี้คือจะสบู่ประบาดมุนเผอบ้านต่างบกเผอบ้านต่างคลองมุนคลองคือประกายเหมือนเดิมโดยหนักเงินเหมือนมุนคลองกลางกลางไอ้นั้นไอ้แสบบ้างจ้าระบอกนี่คือลวกบองบองระบอกนี่คือลวกปีดงปีดาเพียร์แมนแมนแทมอ้ายโอ้ยเปิ้ลสบู่นี่ปีดงปีดาเพียร์บองบองนะแมนแทมเจ้าแทมระบอกแทมอ้อมล้อลวกโดยที่สบู่โอลิวนี่ช่างบองบองไอ้มือฟิตแบกประตูมือสั้นแม่หนูจ้างห้องสุดท้ายโยคูซีใบตองคูซีไฟเบอร์โอ้บองซีรีดึกเนี่ยยังมันเห็นประคองบองปอนโยไฟเบอร์เป็นใครใต้คลังจ้าล้อดึกเนี่ยบองน่าล้อดึกเนี่ยเปิ้ลมันได้เปิ้ลเออแบบมือเอาให้บ้านอ่างเลี้ยงเป็นน้ำปลาเต๋อ
nhông cả tha sờ mày áp bong bong na đại bị bạc ở bị xa à ha khoa chiết ở vitamin bong bong ăn sạch khô chi bạn nghe đại miên pành ha đôi giày tha thứ đồng ba miên pành ha à lẽ gì chứ mo miên pành ha đọc sạch rồi gọi anh chẳng ăn sạch bạn rồi gọi bong bong ăn chỗ mới feedback nhưng nhông đang giày tham bà chứ bà rước đông bạn nè bong bà rước đông bạn bao giờ nè học sập lá man pani mon á học sập lá man pani bà giờ bay cao sập bay cao sập bay cao sập time fiber mà nó fiber cơ chúng bao sang sập chập sang sập chập bay cao sập man fiber sang sập chập time time free june fiber sang sập chập ta bong cái chuyện này chuyện đánh chiêng chưa nhông bong muối bay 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 buồn cha do khu si phải bơm chốt do khu si bảy to học sập lì khu si phải bơm bong sờ rót con ở đây thế ban bong lì khi ban bong chẳng bong đi phòng mổ sân chu nằm bong nhé xong lấy xong đi tang bong sờ rót ở con bong cha pram cầm bong mà rồi học sập pram mà lại hai mà cầm bong liêm liêm cất tư mà rồi học sập pram lá ban khu si bảy to phòng mùi cầm bong to ở chạy để lui bong xong tham khởi chạy mà bao bị lỡ tiệt chắc bong đang nghe bong sầm lá bong dơ mười hộp pram bong dơ mười rồi hộp sầm pram mà lá chay đang pram mùi mười rồi hộp pram chay và mùi sầm lá đang mùi cẩm bong đang sao tam tai mà phay pram pi là pram cay bong không xe đầm lá đang sao tam tai mà phay pram pi là pram cả tê bàn tay bong tự tin chốt mười rồi hộp pram mười rồi hộp sầm pram lá nè bong nát ba và mười rồi hộp sầm pram lá bong man không xe và bong và mùi cẩm bong bong man không là chen mập ập và mùi sầm này là sao đập pram mùi thay tiết ập ập sao tốt bong sầm co trong chân bà miền bắc có trong sáng cứ bật trong ngày dài không có nhé chả cứ đông bạn nè bỏ bà được đông bạn bao giờ đến bên bạc ai chiều được đông bạn đông kỳ bò cò bạc ai nè chưa gặp bèo biển hàm ba hàm chưa sụp đan sụp chương chưa có ba chiều bị trang sụp bằng phải cầm tôi thay phải to hay như này long tới lấy hai trang sụp hiệp mòn toàn từng mặt đá từng côn có phải học khu si fiber khu si bài toang chỉ bật chả chả bong hay chẳng thế khang bong chạy tông tập ban chân chậm xong lấy tủ sao bong đó tiếp phong bong lan cặp bát đây bong nè bong nè bong lan cặp bát này đông kí cụ cái nè bong sầm lan bô co chui bàn bong công toàn chưa nãy lụa pe tam vàng sẵn mơ phết bẹ roa pe lại bong xong mơ xuân pi chạy tông tư đã lên đây ở tina ai mà vô nhung phong phép nói su quan mở su tông cột á chả nọc chất linh quên là chuyện xịt vào cái nam mũi na các bạn được nghe đã ôn pin được nghe bàn tay xua tao ôn trong lang cả lỗ được cả sọ cả lỗ quay bó sọ cả lỗ bay tong lang cả lỗ bay tong lang cả lỗ nè chà ôi dạ chà trong ban ngon cặp bè chà con rùa rùa con mày ở cha bong thì cái kho tập bong nè bong sầm lan chia xe video mới bong lên pin cam bong lên cho nó trên tay tập bong nó cài về lấy nó dẹp chân cho bao bong sầm lan cha cho mang tham cặp bèo của viền ô cặp bèo viền bạc cài nó bong cha cặp bèo của viền bạc cài nó bong sầm lan nè cặp bèo của viền bạc cài nè cha chân sầm lan mong ôn đam bên cặp bèo của viền ui cha cùng toàn mưa đồng lớn khu si fiber nó bong cha khu si fiber ở bên bờ biển nó bong nát của cài chà ở con bong số hai prà của bật pháo nó bong nó cha của mẫu sân đầm nắng chai chai cái này nó bong nát chà đã xa vô một chút đi đặt nhà đặt thêm đơn nát bong xong đây xong đi ta đã xa ngọc chất chà đi ui bay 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 cái bong rồi buồn xong time fiber trình sang sắp cầm chọc chà fiber mà nó sang cầm chọc free chú nát free fiber sang cầm chọc đâu sang cầm một cái nè hay free spa spa xong mà bảo tiền mình chắc đi chụp rồi buồn bông đấy rồi đã buồn cứ bông bàn con nỉ nỉ thở nó bông đấy nỉ fiber sao phải chóp spa spa muối hay là khu xí đây bằng vớt được cái con bằng vớt chà fiber sao phải chóp đo sạch bằng bông co ruồn hao vậy lâu ô hồ à con bông sọc bông sọc ha con bông bằng mây sọc ha nhóm đo sạch bằng bông co ấy lâu ruồn ở hao ô để xa khu xí con bông chà cái khu xí vào cái màn tiền đông sành bông co đông sành chỉ mỏ à lẽ gì chỉ mỏ chiếc ba chiếc bảy trăm đông kỳ bông mà miết đông kỳ bông cầm to ăn cái bông xạ sần mở bông xạ khu si dần thạc kỳ bắt được cầm bạn bông mình xạ mình đang bỏ to là xạ bạn đằng
hai bữa sáng bông ôm mình toàn chưa nhâm sầm nón bông ôm tạm tạm tiệt ta hai đầu váy bật phao đi lụa man dù chưa nằm chả à con proper đi ăn à con chưa sờ lạ rồi liền sai prau mình à chỉ mềm xua bông sino bông mang sino nhận xua bông bông môi na cặp man đại bông còn tả fiber ní sọ cả lỗ bay toang lan cả lỗ chắc sẽ bông ôn này chưa sờ lạ liền sai môi prau môi na cặp man này ta đi bông bị chạy chun chắc bay toang lan cả lỗ fiber sọ cả lỗ อ๋อมองไม่สักท่าก่อนยามปรามท้ายรุ่นสั่งปงก่ออ๋อคนบอคนจ้าคนบอคนบอสำลันจ้าชื่อกบ้าจีบจำก่อคู่ซีช่วยบ้านได้บ่ชื่อกบ้าจีบจำก่อคู่ซีช่วยบ้านได้บ่เนี่ยก้อนกระดาษก็ช่วยบ้านได้ตายหมดตาต้องจมุนชื่อสลักมันบ่งคณียงมันเนี่ยแม่กวาดชื่อสลักล้างจมูกกางกางร้ากวนแม่กวาดโฮอาใบต้องเนี่ยมันได้แล้วยิ่งเอากระทบไปไฟเบอร์โดยสารต่อแม็กกว่าที่ประมาณประตูบอลมันได้ปีนั้นโดยที่กระทบอ๋อตามากระป้องนี่การนั่งกดไลน์ให้เราโดนแหละนะกดมาส่งติ้งที่มันได้โดยสารตักนี่ไอ้ยิ่งจูนกดจูนอมกดไปแซมของเธอให้จูนไฟเบอร์ไปแซมกดมีปัญหาประตูบอลฉันปีนั้นโดยที่คนไหนเบอร์เซนจีกดช่องไปแซมอ้อยมาอมกดล่างกับโลแอร์แต่อย่างใบตองแบนมันได้เบอร์เซนมาอมกดประมาณประตูบอลกดมีปัญหากับแป๊บผู้วิ่งเอตเนี่ยไฟเบอร์นี่จูนมาอมกัดหกแปดให้บัตรสั่งเห็นมาอมแจ้บอลตะโบงเอย้อมมาขอปูชิบูนเอากัดหกสั่งปุ๋ยจะทอมได้บัตรสั่งชิดปูเฉินไปคลาสที่เอหนึ่งมีนโปรตักันติ๊กตุ้ยโดยจะใส่ตักใส่ไอ้หลุมม้วนยังเอใส่เอากัดไปใส่แบนบังเวิร์ดได้ดอกมาปากกายนะเอาต้นบังเวิร์ดบังเวิร์ดได้ดอกมาปากกายนะจ้าโยมส่งบอลโอนชื่อเจ้าเลยครูซีซันสะบอลสั่งเหมือจ้าดอกใส่จมูกปากกายนะสุดชีดสุดชีดตาซิงเกิลจ้าปากกายนะยิ่งส่งบอลออนสัตว์บอลชื่อคูซีบ้านให้หกพวกตัวแต่หกมันยึดดังถักบัตรหรือกับบัตรปั่นได้ด้วยปุ่มแปะเช่นที่นั่นเฉยแล้วขณะบอลสั้นยิงหกมันง่ายปีง่ายมาตัดไอ้ออกดังหมดโดยสารแต่วิ่งแบนเฉียแล้วขณะถ้าด่าเตอร์พลอยบัตรช่างไงวิ่งเตรียมเตี๋ยเปย์บอลเลียปั่นได้ยิ่งกระทะบอลบอลหนึ่งไอ้สังเกตทางครูไอ้สูงครูนิ่งบนตัวฉีดบอลตอนเกินไอ้กับสูงครูนิ่งเชียงบนเนี่ยเผอบ้านเบียไปดอกง่ายดังถ้าสูงครูนิ่งบนคิดเยอะชนหกสนุกความรู้เพื่ออ๋อก้อนเคดอ๋อก้อนบองสูงขึ้นระเบียบไม่ยำใหญ่ก้อนจับตีมวยคือเกงเนี่ยน้องแท้เกงปิ้งแพ้ปิ้งขึ้นเหมือนแต่เงือบเมาเกือบไม่หลอกหลอกให้เด็กเนี่ยได้มีปัญหาปีบแม่เกงชีวิตแซ่เนี่ยได้กับเชิญแอสแซ่แบงบางวันจันนายชนรอยดับบุญจ้าส่งได้ส่งตีตังบองสำหรับเจ็ดอ้อนจ้าตัวตาซาบันดังบองคู่ซีคือมีวิตามินชาสำหรับปิ้งของเรียงกายบางอ้อนป่วยเรียงกายเยอะคือทอมร้ามันไงยังปลาทำปูละเชิญนะจังคือยังปิดจิตรกาวิตามินของปีนุ่งเรียงกายยังไงไปคลาแฮได้ยังโฮปีอัดตะกัวมันวิตามินต่างอ๋อจังไอ้บางยังตรกาแฮบ่มปอนจังอันนี้พี่คือเจอแฮบ่มปอนได้บ่มปิ้งชิดควางได้ครูนยังอัดตะตัวแบนให้ยึดถอยแกน้องไงยายเต้สู่ครูนแบนเลยไปแต่บ้องโฮไพ่ของคลายแต่แหลกนะนะชมโฮก็จ้องแต่โฮไว้เนี่ยดึงยมอุดหอกาแบบบนยมยามแบบตะโต้เนี่ยยามเต้สู่ครูนเหมือนกันเก่งมากเมียร้องทำมินกับหลังปึ้งมองปัญหาที่ไล่กับเราย้อมกบอ้อชกแง่ดับไงจับต้องให้จับได้ไหมเก่งหรือขัดหรือให้มาวิ่งยังไงปัญหาวิ่งแหลกนะวิ่งไล่กับเราให้ยื้อมาหรือยื้อได้หนุ่มกล้ามแหน่บองปริวิ่งเฮ็ดมองได้แข็งเคลื่อนซ่าปัญหาโจ้ได้คืนแข็งมองจังโดยซาตาการนี้ย้อมถอยในหมวกกล้ามแหน่จังย้อมถอยสมรักชัดชกหกปัญหาได้ไปได้โค้ดมาดิวิ่งวิ่งสระวิ่งจังบาดแล้วย้อมแง่ตาคุยสีไฟเบอร์ดีจังมันอ้อยบอมอ่อนเร่อบอบก็สู้ท่าไฟเบอร์ไปกองมวยนะปากกายปากกายดูเครียดปันไตเอาบอบโอนเรื่องบอบบองจองสอกระโหลกบองโฮไฟเบอร์บอบบองจองล่างกระโหลกบองโฮไปตองไตส่งยี่มวยกีโปโก้ไอเกตีมันคือไฟเบอร์ไฟเบอร์คือไอเกตีจ่าและสีโปโก้ดงกีนั่นคือคลังแมนเตนไฮริโดบาร์ตาบอสเซบอบโอนชื่อสละชื่อไอชื่อบาร์จิบจ้าไม่บองโฮไปตองมาไปเห็นทุ่งทรายเขียงใต้ล่างกระโหลกจ่าสำหรับคูซีนรีมดองจำเต็กฟารีนักจัดจ่าคงเชคูซีไฟเบอร์สูครุนหนักบัดจึงสูครุนแม่โอ้ยตรากกนดิพิงอากนหนักจัดคงเพลย์ชโลตเลยให้บองจองสกปรกล้อแต่งรายแต่งก้นบ่ดากนไอจ่าแทอากนสกปรกล้อคือเขาคูซีสันไปตื่นตีนฟรีเพลิงมีมาติดมือฟรีเพลิงมาให้เยอะเราโดยโจตุสับฟรีเพลิงส่งฟรีเพลิงมาจ้าโอเคก้นกระดาษยามวยนาสมัยใช้ไตหมอกใช้นายนอนโอนหกไฟเบอร์บ่โอนเป็นก้นกระดาษอ่ะก้นกระดาษต้องใส่จมูกต้องกีโปก้อไอ้คิมนายนอนชูมอกโอนไอ้หกไฟเบอร์จ้ามันโอนมันนี่รวดช่วยบ้านหนักจ้ะต้องใส่จมูกต้องใส่ปงก้อช่วยบ้านมองปากไก่
fiber luôn vậy mày, nên nạp chân nè. Bây giờ con này, phải sao là? Cứ ban không xin fiber. Ủa, ông tỏ đã không xin, đỏ đã đi sân phần. Này, đã mất, ok, đã mất. Yes. Bọn xâm lạnh, nè, phải sao là nè. Khu xin fiber, bị gần bóng phải sắp man fiber, mà nó rửa fiber, cứ rồi xam sao cả chọc, free chun. Fiber, mà nó fiber, cứ rồi free chun xam sao cả chọc. อันนี้ดำไล่ไปสับลาบะบองไทยมากระป๋องเตี้ยมะใบกระป๋องร้อยดับบุญใบกระป๋องร้อยดับบุญคือจ้ะคือมาเนอะคูซีไฟเบอร์ใบกระป๋องปลาสปาซอมุ้ยให้หนึ่งไฟเบอร์มันเนาะหรือกับโครยซาสกระจับอันนี้ดำไล่ร้อยดับบุญอะไรจ้ะออกก้นบองให้สักค่าคิมสั่งบุตรไงปีกรอบสั้นบานเปิดให้บันลังบุญกรอบสกปรกมอมตัวอ่อนนะให้ก่อนรุ่งดมสั่งปงกอก่อนบองเชงี้เยอะชดตักบะจ้าชิมิบสู้บองเชงี้ตีตาหนานะบองชิมิบสู้บองเชงี้อ๋อก่อนบองเชงี้ช่วยแซวิดโอ้มาบองบองเชงี้บองสำลักอ๋อก่อนบองช่วยแซวิดโอ้มาแบบเตียงตอนเลยนะลุ้นนะบองนะนี่เนื้อทอดเลยบองเชงี้อุ่นจับอยู่นี่นี่ตักบะนี่โอเคเย้ยทีมจังดังกาแฟมือหมูสันอัดรัวเติมโจมือโอ้ปรับเปอร์ดีอันเมียนตาปรางการสับปรางการสับแทนการมวยปรับเปอร์ดีอันปรางฝาอักการสับแทนกายมวยนับจัดหรือซาตายมีนได้เชี่ยมันแผลมชุดผมมวยชดเตี้ยเอาให้อันมีนหอมกาแฟหรือซาตาแผลมผมมวยชดนี่นะพอเปอร์ดีอันอันมีนเตี้ยผองกรมหุ่นอันมีนสมองมอบโอนไอติมพีดหนังใจใจบานบอลนะจ้านี่คูซีไฟเบอร์ใบกับป้องเลยดับบุญละแทนสปาสบาร์ซอมวยไฟเบอร์สร้างสกัดจับอะไรนี่สมเรียกชดทองจูมอบโอนสันนิมากระป๋องปีกระป๋องเอาคนบางเชงงี้เสียหายอู้เอาคนนับบองกับรกเอาคนเหม็นเต็นจุดเตียงตัวเลยเนี่ยลูกพ่อมองหน้ามองเชงงี้เลยพี่เนี่ยข้ามมุดเลยจะน้องเชียงเตยของเชงงี้กลายเป็นน้องกำจีนะบองนะดำบ่าวกับแปะชีกับแปะเวียนอุ้ยบองสะตะบองเทรีเทรีอย่าชดไปสับลายนะพลังมองหมดทีโอ้โหอาก้อนบองเทรีเทรีอะไรสิหมอบกายบองบองเทรีบองสำนักเช็ดอ้อนบองช่วยแซวิทเอาหมดแบบเตียงตัวเลยเนี่ยลูกนะบองนะบองบองพารีก็ชงพารีตาบองพารีนะพลังมองหมดทีบองช่วยแซวิทเอาแบบเตียงตัวเลยเนี่ยลูกนะบองนะเลยพี่เนี่ยข้ามมุดเลยจะน้องเชียงเตยตื้อจ้ะเลยพี่นะครับหมดเลยจะน้องเชื่องเตะตะบองฟารีกลายไปเลยนั่งหยัดจาวนะบองนะนี่มวยที่บองสำลันจำเบอร์ผมโอซันกู้ท่าหรือเชื่อผมจู้สำหรับปฏิจุนผัวไอ้ติงคูซีแทนคูซีบองติงคูซีแทนคูซีกู้ลวดจูนมอบออนตายดับปรำมวยไงจะติดตามปัดผมโอซันนั่งถือจับไม้ใส่ตาเดือดซาแต่บอลสกอร์นะบองนะบองสำลันกรุบบองออนตะอักเนียยอดชดแปดสับกิมชีหนับเจ็ดสำเลยสำติดตั้งหนับเจ็ดจ้าขยงดอกสั่งปงกอปรำมวยนาปุกไก่บองชายกินสไบประกายนะบองเนี่ยบองสำลันสุดได้ดีแก่อากอนหนับจัดบองและซาตะบองสกอตเติมเยอะเหมือนต่อโปรโมชั่นเต็งคูซีไทม์คูซีชูนบองโอนติดเต็งคูซีไทม์คูซีคือเหมือนต่อโปรโมชั่นชูนบองโอนกิมชีแต่ละเล็กอ่อนจานี่มวยกับฟ้องโปรโมชั่นนะบองเนี่ยโปรโมชั่นเต็งคูซีไทม์คูซีเดี๋ยวซาตะปรับมวยทั้งไงติดสอดใส่เชยหนับจัดมิถุนาคูซีเนี่ยต่างงนเนี่ยกองเชยฮอกบ้านต่างอ้อกรอนตายเนี่ยต้องง้นหกคูซีเตรียมเพียรสามหมดดอกเตอร์บ่เนี่ยกองเชยหกบ้านทองดังแล้วนะใช่นี่ประมงสันไปแซติงคูซีแท่งคูซีหมูกระป๋องปีกระป๋องปีกระป๋องใช่จะนับอะไรบ้วนกระป๋องไรเทียมกับเมียนปังฮาร์ดดอกบานหกคูซีใบตองบานทูจานหอยอ้อก้นมองใส่มาแล้วก้นบองใช่โอ้ประกันนะเฮ้บองสมัยอังกฤษใบบ้องไรก้นเมียนปังฮาร์ดดอกบานพอคูซีให้ทูบานเชิญนะหรือดอกบานบอกอดดังให้คืออัศวเตทัวตกกับบ้านนะแต่บอกไอ้พอคูซีบานจ้าตาของโมซันให้นึกนี่นี่หนักใจในของโมซันนี่เนี่ยจ้านี่มากระป๋องปีกป้องใบกระป๋องบุญกระป๋องจ้าบุญกระป๋องมวยเราเจ็ดสปีดแล้วมองเดี๋ยวชุบๆอะไรก่อนเอาผิดไปกันอ๋อก่อนฮอคูซีให้เธอตกโอ้น่าระนี่นะบองคูซีฮอเธอตกบองจากมันมาดูจ้าไอฮอคูซีเฉินนะบองนะมาดูจ้าไอฮอคูซีจานกรอบเต้คือหกมันติดบาร์สันเดียบองทำไมอัดได้เพอคูซีปีมดบองไอจับปั้นบาร์สันไม่ไอจับปั้นปีมาครอบสันจากบาร์สันที่มาครอบเธอตกบองไอปูชิปีแงมพักไอแงมตรงนี้โดยสารตอนนี้ได้อัดทั่วไปคลาสโดยสารตอนนั้นครูนยืนวิมินชิปโปเฉินจังวิทเฟอร์ครูนยืนอัดใส่สูบตัวบองไอเสร็จตักไอ้ที่บรรทัดบองส้มปอบใบจุดปีกัดมาทอดเจ้ากระดาษให้โคบแล้วโคตรดอกดอกไงสันนั่นเป็นแดดดอกไงแรงเธอตกบองไอ้ปัดไทยมาหมักหัวไปติ่ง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 ติ่
กลมกลมเลื่อนมองกลมเลื่อนบ่อหนักน้องบุญขอแผงขอไอ้ต่อแป๊ะก็สั่นบ่อได้โฮปีมนจ้ะกี่ประมาณปองดังยำยำไฟเบอร์อู้อดไอ้กำหนดบ้านเนี่ยประมาณที่กล้องได้บองหลับจัดอดไอ้กำหนดชุดบานเตยชุดก้าข้างปีกับปองกับเล็กกี้ชุดก้าข้างบุญกับปองกับเล็กกี้เนี่ยข้างผมกับปองกับเล็กกี้เนี่ยข้างดอกกับปองกับเล็กกี้นั่งหลับจัดนะจ้ะปัตตาสู้ๆปัตตายังส้มใหญ่ทันเจ๊ดงกี้ฮะสวยการหกไฟเบอร์หกการในจานบักการเหลือจ้ะปัตตาขอท้าทุกตุกอู้มวยจะได้ยำช่องแผลป่ะเจ๊เนี่ยได้มีปัญหาและสีแถมชุมวยนั่นโดยย้อมปัญหาและสีแถมชุมวยแถมบัตรการชิชาปีมดย้อมแหงแยมทั้งหามพเนจรหามไอหมดปัญหาเนี่ยไปแต่ย้อมแยมคู่ชี้ย้อมย้อมแยมปลาแร้แรงแหงปีมดดักปลาแร้ขอมดักควัดหามหมดพอย้อมดังทางย้อมแรงคือตกนั่งเลยซาตาเป็นนั่งย้อมปลาใส่ปลาใส่ตื้อยื่นแยมโปรโคเลยนุ่งนั่งย้อมดังทางมีชิปปลาแร้โดนตัดตื้อฟังซีก็เดี๋ยวถ้าแหงเอาเลยแยมปลาแร้บ้านนะจำย้อมมาดังทางนุ่งนั่งมีปลาแร้ยื่นแรงแหงโอ้สบายจังเลยบางเชียงงี้ปอนสไลท์ที่ย้อมกัดกีสดอนฮอคูซีรอเลี้ยบัตอาหารโอ้โหจับมาอัดเมนูรวมเฉลี่ยเลยเต็มโยมองโอ้บองเชียงงี้เหมือนบุ๋มนั่งไงมันก็ทางกรมการเงินย้อมแตะโต้งไตเล่นั่งแตะโต้งอัดแมนบุ๋มอ๋อบองเชียงงี้สำเร็จดอกเตี้ยบองจ้าบองสุพีเลิกคูซีหล่อนะบองเนาะจ้าจ้าไตเล่นเล่นเนี่ยบองสรุปกดโยคุซีโอเนี่ยเนี่ยกดตัวเนี่ยเลยออกจากบองแต่กดโยเลี้ยดับประมูลสนกดพองต่อซ้อมเรียบประมูลสั้นไปใส่ชิบบองโอนะบองไงนี่บ้านนี้กดบ้านจ้ะกดไปใส่เล็กขมายโอนบ้านกดบองมวยไปต่อเนื้อชอไปเรียบประมูลสั้นซาแต่ประมูลดับง่ายที่บองนะจับประมูลสั้นในบองสมัยดับประมูลง่ายที่จับประมูลสั้นในบองโอนรุ่นต่างอัคนีนะบองนะรุ่นต่างอัคนีบองสมัยจ้ะโอ้ยสกปรกไปสุดได้จ้ะบอกว่าจิตทองปะด้าผมโอ้สันนี่ยังเถิดจับไงสายจ้ะไงสายเถิดจับผมโอ้สันนั้นปอนใต้แต่ซาแต่บนสกอลโอ้นะบนสกอลคือยังบรรทออโปรโมชั่นเราโฮดดอลจงฉน้ำไงสายมวยจ้ะเราไงสายมวยจ้ะนี่มวยกับป้องปีกับป้องใบกับป้องบุญกับป้องบุญกับป้องดำไล่เมื่อร้อยจิตสปีละล้านนะบ้องนะบุญกับป้องเมื่อร้อยจิตสปีละล้านไทม์คือบอลกับป้องเพลียมเพลียมติ้ง4ทาย1จ้ะติ้ง4ทาย1 3 4 4ติ้ง4ทาย1นะบ่งนะติ้ง4ทาย1ហើយจ้ะอู้ប្រៃខ្ញុំកាត់គីហូប3កំប៉ុងរលីអស់ហើយល្អពុតពុតអរគុណបងរតនាអរគុណបងចា៎រឿងគីនេះមួយប្រកែណាស់គូស៊ីបងណារឿងគីនេះមួយប្រកែណាស់បងសំឡាញ់ចា៎4កំប៉ុង172 4កំប៉ុង172ថាជុំមកកំប៉ុងព្រមព្រមយកគូស៊ីសេរីចា៎តាសំឡេងសំនេះតាំងចាំគេតែប្រាប់ប្រម៉ូសិនណាអូនណាខ្ញុំហាមពោះរាប់ឆ្នាំញ៉ាំបីកំប៉ុងបាត់ហើយអូអរគុណមកភិបអរគុណអរគុណមកភិបអរគុណចា៎ពួងកំប៉ុង172ថែមជាមួយកំប៉ុងព្រមព្រមហើយសូមថែមខលចេនខលចេនមកប្រអប់ទៀតអញ្ចឹងបានន័យថាទិញ4បាន5នៅប្រាំងមានបងបងម៉ាទីនចា៎5កំប៉ុងណាបងណាអញ្ចឹងបងយក172បងយក172ដុល្លារចាយនឹង5ទៅទៅមកកំប៉ុងតម្លៃនៅសល់ត្រឹមតែ34ដុល្លារ4កាក់ឯងបងតម្លៃនៅសល់ត្រឹមតែ34ដុល្លារ4កាក់ឯងបងណាអញ្ចឹងបងទិញប្រម៉ូសិននឹងចំណេញចា16ថ្ងៃទៀតទេប្រម៉ូសិននេះបើសិនជាបងទិញឈុត1មកកំប៉ុង33ដុល្លារប៉ុន្តែបើសិនជាឈុត5តែចង់ឈុត5ឈុត4ថែម1បាន5កំប៉ុងមកកំប៉ុងសល់តែ34ដុល្លារចា34ដុល្លារ4កាក់ឬដូរមកប្រកែណាបងដុំគីដូរមកបើបងយកឈុតនេះបើបើទៅយកសាប៊ូអូលីវពីក្នុងឡាំងនោះឯងយកទៀតមកសាប៊ូអូលីវចាបើបងយកមកកំប៉ុង43ដុល្លារ43ដុល្លារគឺថែមជូនសាប៊ូម្បាត់មុនម្ដងចានេះនេះ43ដុល្លារបងណាចា43ដុល្លារបងសំឡាញ់ចាអូខេ43ដុល្លារចាកំពុងសោមនេះអតាមនេះកំពុងសោមអតាអតាគេតែតតាឥឡូវណាអតាអូនសំឡាញ់អូនជួយថតលេខវាលុយទៅផោះអតាគាត់យកគូស៊ីនរេអតាអូនអូនជួយថតលេខវាលុយផោះណាអតាណាលេខភីនៅខាងមុខដាក់នៅខាងមុខហ្នឹងតែតអូនអតាណាហើយលេខវាលុយមានតែខ្សែតែតាអូនសំឡាញ់អរគុណអូនចាប្រម៉ូសិននេះ43ដុល្លារបងណានេះអូយឈឺសំណាក់ប្រកែណាស់ណាប់ចាត់ចានេះ43ដុល្លារបងណានេះ43ដុល្លារគូស៊ីបាក់ Fiber មកកំប៉ុង43មកកំប៉ុង43ថែសាប៊ូបាត់មុនជូនបងម្ដងចាបើបងយក2កំប៉ុង80ពីកំប៉ុង80ណាបងណាពីកំប៉ុង80ថែម Fiber ថែម Fiber នេះជូនបង30កញ្ចក់
ไฟเบอร์ซานกระจกไปสับหลานนะบอกนักนี่ไปสับหลานปีกับป้องไปสับหลานหกบ้านปีค่าจะบุญแค่ไฟเบอร์ซานกระจกพี่มองโอนจ้าโอ้ยกีบการลิมุ้ยบอกในนี่ก็ปิดถอยเลยที่ปืนใช่จ้าเนี่ยนึกตุเลปัสสปีบองซีนาเนี่ยบองซีนาคนบองบองซีนาจ้า yesคุณซีนรีปีห้าปรังหนับจัดบุญมกหกปรังคุณซีนรีหนับจัดจ้ากิมจูคิมเบลเลอร์ฮาวหยกใบกระป๋องคิวไฮฮาวโอ้อากอนกิมจูหนับจัดอากอนออนจ้าอันนี้ชุดไปสับลานะบ้องนะปีกับป้องไปสับลาไทม์ไฟเบอร์สามสิบจับบ้องโอ้นายเมียนกิมเมียนไอโกบะเช็ดไอบ้องเมียนกิมกบะเช็ดบ้องกิฮอกคุณซีบักนะหรือโดนบักกิยังคุณซีบักได้ก่อนท่าตรายกาปลาเปย์แบบนี้บ้องบอบองคลาคือบักเลื่อนบอบองคลาเห็นอยู่อับเตียงใช่บ้องนะอับเตียงไงให้เนี่ยมันได้กับน้าชื่อบอบองคลาปีกับปองบัดหรือใบบุญกับปองบัดที่บอบองคลาตามากับปองกับบัดได้ดมกีฮะมีนะบ้องมีนะบ้องจ้าบอบองคลามือกับปองบัดหายบ้องคลาจะไปบ้องจ้าหรือโดนจมูกกายบ้องจ้าย่อมพกมือกับองออนกับแบบเวียนห้าวเอาก้นบอกก้นจ้าคุณซีนเดริพนายลูกสตรีหนักจัดรื้อดงจมูกรื้อดงมาดงกีโปกอปากายบองสะสนะบองแต่สู้ปองกับมากับปองมาปองอะไรกับหนักจุนบ้านบองนะผัวไอ้เรียงกายบองโอนดังไอ้เรียงกายมันเยอะมันแหลมเนี่ยข้อข้อขี้เอาโดยขี้เตะจ้าเรียงกายบางเยอะมันแหลมเนี่ยมันโดยขี้เตะข้อข้อขี้จังแล้วแต่พ่อในการย้ำคุณซีบัดเรื่องบัดก็ได้ขี้ได้บอบองคลักคือบัดเรื่องเหม็นแต่บอบองคลักคือเรียงอยู่จังมีแต่การสาบองเท่าบองนะสาบองใบกับปองบองไอติงของหมูสั้นใบกับปองสั้นจ้าจิมเอ็มซัวมานิ่งๆโกเซคิมกิตักอายุพรำแต่บ้านคุณซีประกายช่วยบ้านหลับจัดจ้ากระเป๋าผู้เวียนเนี่ยบองเนี่ยใส่เปิ้ลยาคุณซีไฟเบิร์มชุดทองสกสังเอาก้อนใส่ไปเอาก้อนใส่ไปเอาก้อนหนับจ้าใส่ไปช่วยทอดไล่ไปเลยตุ๊กพ่อก็ใส่ไปหนึ่งแสงใส่ไปช่วยทอดไล่ไปเลยตุ๊กพ่อนะใส่ไปนะไล่พี่หน้าข้ามหมดเลยจีน้องเชียงไล่ไปเลยเมียนใต้จ้าบ่ไล่ไปเลยเมียนใต้บักสายเตะบักข้าวไปเลยนะกงเวชุนเกน่ากงเวเกน่าใส่ไปนะเอาก้อนใส่ไปจ้าใส่ไปบุกกระลึกคอเต้าซูมบุกกระลึกอ้อนนะใส่ไปนะเอาก้อนหนับจัดจ้าจ้าเนี่ยแต่ยมยามทำเป็นโกนเตี๋ยเอาก้อนมาระดีเอาก้อนจ้าจ้าก็ทาจ้าเดี๋ยวแต่ยำยำคูซีเป็นโกนดีดอกสลบไปนิตาเยอะคูซีบุญบกมวยหนับจัดนิตาตีตาหน้าหนับจัดจ้าสลบไปนิตาอากนจ้าชื่อเซียบิดโอ้มตึงตอนเลยเดี๋ยวลุ้นหนับจัดนะเลยพินคามกด่าเลยจีน้องเชียงเตยตัวหนับเชียงคาวันนั้นหยัดชวนชอบเบาไหมมือตีพลิกปรับบอมน่ะยังกระหน่ำจีน้าจอดด่ารวยเตะเลยยำคูซีกันละกระป๋องดาวบานดาบานหาอากอนจ้าอากอนหนับเจ็ดอากอนจ้าจ้าในจันติบานเตะราซิเช่ชาโจเพย์หนับเจ็ดนะในยุ้งเมียลำนังชายชายในไต้หวันในจันปลายจีพยาจูนบานอะไรเตะพยาพยาขบประเทศหนับเจ็ดอากอนหนับเจ็ดอากอนจ้าคูซีปอคิวใบกระป๋องแมนบอรัตนาแกไปเอาโลจูนั่นเนี่ยนี่นี่นี่บองไหนเนี่ยเนี่ยใบกระป๋องเนี่ยนี่ใบกระป๋องมาร้อยดับบูนอะไรบองสมัยบอรัตนาใบกับป้องสลบชุดคางปวดโอเคลีออนเนี่ยลีก็แหละลีออนสำลังอ๋อนิตาหนูตะบงขโมยมาสอบไปนิตาอ๋อไหนทอดไรเวลเลยตุ๊กพองหนองชนะนิตาน้ำไรเวลเลยไหนทอดตุ๊กพองปลีเนื้อค้างคางปวดสลับปากไก่นะบงสลับปากไก่นะออนสำลังลีออนไหนช่วยทอดไรเวลเลยเพราะน้ำไรเวลเลยมีน้ำหมักทรายออนจ้าแถบไรนั่งกับเบเกนนะคะเจ้าพ่อเมียนี่โปรโมชั่นใบกับป้องเนี่ยบงสิปมเมาสิปมเนื้อสลบปราสาทบัลลังก์กำปองทองเยอะใบปองบองสีปองหยิบซัวบองบองสีปองมาคนบองสีปองมาคนบองสมัยบองสีปองบองคิวเซียวิตาโอทอนเลยไปเลยพ่อมองนะบองคิวเซียวิตาโอทอนเลยไปเลยพ่อมองเลยไปเลยเป็นตาหมักซาเต้จะไปเลยนั่งกับเวชุนเกนะบองนะจ้าหยิบซัวจันทร์ไรก่อนจ้าต่อบองสมัยรัตนะบองซัวท่าใบกับปองประมาณโอเคบองรัตนะมากับปองปีกับปองใบกับปองใบกับปองมวยร้อยดับบูนอะไรไทม์ไฟเบอร์สมองตะงงชุดบองซานสกัดจับไทยสปาสปาซอสจูนบองมวยประออบนี่บองนะนี่บองรักกันนะนี่จ้านี่มากระเฉยนะบองนะ
จ้าบองเซนรัตนาบองสำลันคูซีไฟเบอร์ใบกับป้องสปาสปาซอมุ้ยให้นังไฟเบอร์สมองตะงุนจ้าสามสกัดจับโอเคบริโอที่จะเตะโอ้นี่นะเปิ้ลสมตักมาไกลมาเปิ้ลให้ดักตักมาดอกไปพิซซ่าพ่อจ้าโอเคบริโอนมาชดลิขิตนี่ดับไลน์มาร้อยดับบุญดับแล้วบองบ้านคูซีไฟเบอร์ใบกับป้องสปาสปาซอมุ้ยวันน่ะวันน่ะที่เคยยกคูซีใบกับป้องบริมาใส่กลางของวันน่ะสุดได้วันน่ะที่เคยหนักจ้าสุดได้ออนวันน่ะเปิ้ลไหนที่เสียบิดเอามวยวันน่ะที่เคยเปิ้ลเอาคนออนวันน่ะที่เคยออนที่เสียบิดเอาเตียงตอนเลยเนี่ยลุ่มมวยน่ะออนนั่งเลยเพื่อนข้ามมุดเลยจะน้องเชียงเตะแต่ออนนั่งกลางเลยนั่งหยับจนชอบมาเปิ้ลมีนะเอาคนวันน่ะที่เคยเอาคนเปิ้ลมีชิมช็อกเลยแต่โกเซียมปรางบ้านหนักจัดมาหนิงหนิงอายุประมาณสามกับยังคูซีบ้านในเปิ้ลมีอัดไอเจจ้าบ้านมาสลายนะเปิ้ลมีนะบ้านพอมาได้จ้ะอีหนับจัดสกแหงโอนกับเปียเวียนยามไฟเบอร์นั่นแหละเตาเปิลกับเปียเวียนไฟเบอร์นั่นเตาหน้าเปิลดักเตะความดอกจ้ะมองโอนชื่อกับเปียเวียนจ้ะดอกบ้านดอกกิ้งดอกบองบองไอ้สายชิมวยของคุชิไฟเบอร์บางมายีโยคุชิไฟเบอร์บุญกับปอนกับปอนเยสุมายีเยสุมายีมายีนึกกับปอนที่เซียวิดออฟเตียงตัวเลยเวลอยพ่อมายีนะเลยเมียนตาเลยเวลอยเมียนตาหมักสายเตนเลยเดี๋ยวลูกเมียนเฉินสายจังที่เว็บสุมายีนึกกับปอนมายีที่เซียวิดออฟเตียงตัวเลยเวลอยนั่งเลยตูสับเวลอยกล่าวไปเลยนั่งกับเวนะข้าเจ้าเนี่ยบองเซนตนาตูสับบองไอบ้านไอตะจูนบ้านบองนักไตเตะตะบองเลยนะบองรัตนานะมายีนึกกับปอนให้บองเซนตนาบองสำลันช่วยแชร์วิดีโอระบายเตียงตอนเลยเนี่ยลวกพองเลยเนี่ยลวกจ้ะเพียงแต่ข้ามุดเลยจะน้องเชื่อกล้าอุ้ยนั่งกลมเชื่อเกย์ให้สำหรับกาเวลอยมายี่เลยเวลอยเมียนตามสายมายี่นั่งกลมโดนเลยเวลอยซะเนี่ยมวยเตียนเนี่ยโอนสกี้โย่ไฟบอลชุดทองเลยบริเวณก็นุ่มไปที่เมียนซัวหิมซัวบองสกี้บองสมัยช่วยแชร์วิดีโอเตียงตอนเลยเนี่ยลวกบองนั่งเลยเพียงแต่ข้ามุดเลยจะน้องเชื่อเตยแต่บองกล้าไปเลยนั่งหยัดจนชอบบ้านบองสมัยนั่งเอาคนบองจ้าชื่อจะแกเขาคู่ซีล้อนะชื่อกับเพียร์เวียนเนี่ยไฟไฟเบอร์หนักจัดจ้ายิ้มส้มโฮไฟเบอร์ไหนจ้าคูซีไฟเบอร์อ๋อนี่ก็ต้องไม่จ้ามาเกี่ยวกับปงจีซาวาล่ะเพียงจะตัดทำไมดอกจ้าโอ้ยเนี่ยจ้าเอาไปจ้าเสียเนี่ยแจ้หงมาลองแบงค์ตัวใบแปดร้อยปีหนักโตโอ้โหเกี้ยเขาการในเชิดบักการในเรือนนี่เอาหน้าหนีบ่อนย้อมหกบุญขวบผักปีมนไม้ให้หลังเย็ดปีมนโจเก่งปีเมาใส่ไหมปะโต้บอกเจ๊บักกี้ฮะหกการเนี่ยชราอันบักการเนี่ยเลื่อนตายสู้กับถอนสู้ตกมันออกไอ้บอกบอกเด้อถ้าคุซีเฟอร์ตุ๋งเจ๊จังบ่หกชราอันเฟอร์ตุ๋งตายอ่ะยังยังขี้ยิ้มยำติ๊ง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 ลาอุ้มรองติดรองติดเต๋อพวกไอ้ดงกิ๊บบ้านเป็นสาวได้ยำดังมอบอ้นบ้านเป็นสาวได้ดังเปียเตะจนจีจานดงกิ๊บยำยำคูซีการได้จานครอบบักการตะเลือนกิ๊บท่องหนึ่งหน้ากระดอยจังนะบ้องปั้นใต้บัตรสัญญาบ้องบ้องก่อนออกได้ไปแซ่ปีมุนบ้องบ้องสงสัยไปติดได้แซ่แต่เนี่ยได้ออกได้โฮปคูซีโฮปตะบ้องแอดเปิดตุกบ้องเรียกอวดลำมัวมัวจังมาจังเตี๋ยตาแซ่ตักชื่อต่อบ้านเทียนยังเลยก็อันยังเต้านมยึกยังเต้านั่งสตชีอาการะเพื่อตกต่างอ่ะอสุกุลีบองยิงกับบ้านติดตายต่อแต่ต่อสู้บองจ้ะยงสมน้องปอบองอมเชียยิ้มตั้งเจ็ดต่อสู้จ้ะกรมฉับบอกบองไปบริคุซิรีมวยปอบสามสับปืนมาปอบสามสับจ้ะแต่แล้วนี่โซ่ผมโมซันฟิสเซ่สำหรับคุซิใบต่อยิ้มเลิกชุดหกสับจึงบองโอนเมื่อยังสลายชุดหกสับไว้หกสับบ้านเฉยมั้ยจ่าปีคู่ซีใบตองปีกับปองหกสับบ้านสมบูรณ์บ้านมุ่งปีดงนี่อันนี้หกสับปลาบองยิ้มสลายชุดนั้นปันใต้เรียกทุกทนายทนายไงตัวแต่บองยืดชุดหมรอหกปรางบานบานดำไรเดือดซาตามพยาลาเขียนอ่ะชนได้ชนแต่หลายหกสับคู่ซีใบตองปีกับปองสมบูรณ์บ้านมุ่งปีดงสมบูรณ์นี้คือจ่าหมัดดงกลุ่มกลุ่มใบเดือดละปีดงปีดับเดือดสบู่บัดมนนี่บ้องนะสบู่บัดมนนี่ปีดอมปีดอกเหียสบู่บัดมนปีดอมดอกปีดอลล่าคูซีใบตองปีกับปองหกสับดอลล่าหกสับดอลล่าหกสับดอลล่าแทนจูนสบู่บัดมนปีดอมแทนสบู่บัดมนปีดอมซอยสบู่สีเนียงมวยนากับบ้านได้อ้นอัดไอ้อ้นซอยสบู่อ้นอ้นเ
con này nhang khu si mùi na các bạn cu chỉ mùi khu si này chả tại sao lai chỉ mùi sáng nhưng mà ai lưu khu si này bạn to tại lai mùi sấy sấy và nhưng lưu khu si này sập vậy cái này chả bon sầm lai nhong kia bon đi gì sập bon kia sập bon một cái này dây em trong đẹp dây á vậy anh chưa nhân dây dây sập bon kia cái này na các bạn dây dây chưa nhưng mà nhưng mà đang thấy dây chưa nhưng chưa đây và tay trong đẹp dây thật kia một cái này thô bị chán hơn và fiber ấy ai cho tên kia vậy đúng không nè chả chẳng ở xe mẹ bom ô đông kia poco cứ đông ba cà phê một viên lẽ gì chỉ mau ui bỏ mày bong con nhung còn cao được đông ba chan chan mà lỡ ho khu si bay cầm bong thu cha na ô hôi sụp hay à con on cha cái gì con con à con còn cao được đông ba du chan còn ho khu si bay cầm bong thu bạn chả tục thấy bong thế ra lại trong đây sụp đây nập chân tục thấy bong ngửa đầu ba tục thấy ai sa sa nè bong nè sa học sa bản sa nè bong sa học sa bản sa nè bong bà tha trong chuyện này khác bong và mẫu mặt phe bong on cho lưới điện tinh chuẩn rồi học pram mặt chuyện này à lại nhóm xong và mẫu chân chuẩn rồi học pram mới có ok nè anh ấy học sa bản nè bong nè học sa bản bong mang cung sĩ bài tông pi cái bong bong mang sử dụng bản môn pi đầu mà lỡ đi ở visa có trong được chuẩn rồi pram thì bong on mới chuẩn rồi học pram ban là bong mũi pi cái bong pi bay cái bong buôn cái bong pram cái bong pram cái bong rồi học pram bong pram cái bong rồi học pram ไทม์คู่ชีใบต้องชุนบ้องมากระป๋องมากระป๋องเรียนให้จมูกนั่งคอลลาเจนมากระป๋องช็อตนี่มวยร้อยหกสิบแปดดอลลาร์บ้านเสียยังกระต่ายมากระป๋องซอตามมาเพิ่มปอลดอลลาร์แพงกับไอ้บ้องจ้าบ้องพีรานะปากไก่นะบ้องหกเต้บ้องพีรานะอ่อนนะจ้านี่วิซาเราชุนบ้องเมื่ออันนี้ช็อตนี่บ้องไอ้ปอมโม่เต้นฉุนนิ่งโจลูทีเต้นยี่แม่นะบ้องป้องปีป้องใบกระป๋องบุญกระป๋องแผงกระป๋องปมมุ้ยกระป๋องปมมุ้ยกระป๋องมาเราหกกรัมปมมุ้ยกระป๋องบางคนละเจนมาปอกเปียบองอืมกิสดอกกระไก่นะคนไหนชื่อไม้ก่อนก็ทายยงไม้ยิ่งทายก็โตก็ทายยงไม้อ่ะก็ทำแม่กิสดอกบัดอ๊อดฮีโก้มาด่ายอยกิสดอกกระไก่นะก่อนบอกโอ้นายยิ่งเล่นสาวเอ็มคีกระไก่แมนยิ่งแม่นะบอลยิ่งเล่นยิ่งสาวจมูกบองอ้อมประตายวิจิกาปัดคือดงคีกุกไก่นะอ้อกำนับคีกระไรนะที่บ้องคีคือกุกไก่หื้อดอกบ้างก็ช่วยบานคือกระเป๋าเป็นโปแลนด์นะบองเนี่ยโปแลนด์โจมอ่ะใส่ใส่บองบองอ่อนอ่อนโปแลนด์ฮอบบองใบบวงกระป๋องอ่ะปื้อมากระป๋องปัดโปแลนด์ปื้อมากระป๋องปัดโปแลนด์ดอกกระป๋องเตะจ้องเพลยงกับโปแลนด์โปแลนด์กระนะเอายำกุ้งซีเตอร์อัดก้อนออกมากระป๋องเตะกดปัดโปแลนด์ให้ยมหลังชิงอ้อก็ได้ดังจากอ้อดอหายตัวน้ำจองเตาตีไปเลยก็เตาบานจังนะก็ยำเอาตัวเอามากระป๋องให้บัดโบราณจ้าสุพีลีขยมมีนดองใส่เด็กคลิปคลิปซองข้างยำคูซี่ไฟเบอร์เอากระลากระป๋องเราเลี้ยบัดอ้อโอ้โหกระลากระป๋องนั่งแต่กระลากระป๋องเราเลี้ยดองใส่ดองกินนั่งไงดองใส่ดองใส่กระลากระป๋องเราเลี้ยเนี่ยแต่งงหอบบ้านบองหอบอ้อนะปันใต้ส่งพิซซ่ามาดอกเตอร์สั่งจากเนี่ยโบราณบองฮอคูซีบัดโบราณการนั่งยำใบตองไฟเบอร์โอเคยำใบตองจากกัดยำมาจงไฟยกกัดยำอ่อกระลากระป๋องถ้าเช็ดมากระป๋องเจ้ากับบัดโบราณโบราณกับบัดดองกี้กับบัดบองอ่อนชื่ออบองอ่อนชื่ออัดอัดชื่อเตะอัดชื่อตามนาติดบองบองสุวรรณทีโยคูซีไฟเบอร์ปอเขียวใบกระป๋องนึกบุหรี่จิ๊บมองอ่ะก่อนบองสุวรรณทีชิมิสุบองสำลันบองสำลันบองสุวรรณทีบองบองแซมสุวรรณทีบองสำลันเช็ดอ้อนสมบองช่วยเซียวิดอ้อนแบบเตรียมตอนเลยนะลูกนะบองนะเลยเพนักข้างมกดักเลยจะน้องเชิงเตะบองกลายไปเลยน้ำหยาบจนชอบบองบองอ้อนนะสำหรับบองอ้อนตามใครตำแหน่งเลยแต่ติดตั้งสมบองอ้อนช่วยเตรียมตอนเลยเวลเลยจะมากลายไปเลยน้องกลมเวเกบเกบองโดเลยเวลเลยบองอ้อนเจ็ดเช็ดท้องมาได้บองอ้อนติงอ่อปลดพอออนไลน์นากระดอยเลยเวลเลยคือเป็นดับหมักสายหมักสายปันตากระไหนแกบองโดเลยเวลเลยคือชาวบองไปจับไปย้ายนะบองนะเอาคนบองสร้างสุวรรณเทเอาคนจ้าที่จะกระเตะบองบองช่วยเสียบิดอ้อนบองบองนะเสียบิดอ้อนเตรียมตอนเลยเวลเลยพอบองสำหรับเช็ดอ้อนจ้าดมใส่ขนมบัตรนับจัดบัตรอ๋อกำนัดอ๋อจะทำกำนัดทาใส่ขนมใส่กูใส่เต้เอ้ยนับเลยไก่นะชื่ออัดอบอ่อนยี่เลยยี่สาวชื่อเจ้าทิ้งโยปลาปลามันชื่อเจ้าตามด้านเทียบบองมันชื่อเจ้าตามด้านเทียบโชว์มือฟิตแบกรอรอการไล่หรือต้องติดตามแต้มในหรือเพกเต้าหรือกับไอซูเนี่ยพุ่มเต้ายงชื่อทาเนี่ยละเพอเชิญมาแดนในไปแต่ยงจับร่างลูกยงสตรายนะเจ้ายงส่งไปกับบองผอมลุ่มปังในบกแกงยงก็เต้นกูซีอันนี้เด็กกาบงชอนบันดีก็รู้อย่าง
chứ là trong hôn là có từ chuyện concert đó bà có cho nhằm cứ bên con tinh mặc kê đó cho nhằm tới còn vậy còn tọt chạm được phiền một xí nẹt luộc mà nẹt luộc mà hôm nó xuống một nãy được cái gì nó ngay ú ngày khỏi bằng tiền anh với ừ hai quạt có thay quạt là surprise quạt là surprise có thay môi mà hôm môi bài có lên nhau không gì đấy chẳng bo sẽ on kiếp sổ sai nhau không gì mà ọt nọt chật kiếp sổ sai gì cái nhưng mà che chu bông on được on món á xâm ra bà tay chốt này nhau không gì hai ao phịch bé thật bắt kiếp sổ sai gì cái kiếp sổ sai nó cứ miên là thay sao xong nẹt tê ọt chàn tê อันนี้คือใหญ่ตรงปุ๋ยจะทำมาได้แต่ช่วงบางช่วงสกอร์ยมผมมวยชนะมันยมลุกดังไงยมอ่อนใหญ่ไปเลยเตะขยมอ่อนใหญ่ไปเลยใหญ่ก็ห่อดำใบลุกได้เตะเชี่ยกาปัดเนี่ยแต่ยามคูซีเตอร์บัดกีบัดกีบกีบแต่ใส่จะแก้กีบอังครองไอ้คือมีนติดนะได้เอาฟิตเบย์ทับบัดจังสู้บอกโอวิ้งถ้าชื่ออ่อนขยมก็ขยมอ่อนตอนมีจุดเหลือชื่อเจ้าเรื่องกีบแต่ใส่เตะเรียบย้อมไหมสมัยกีบแต่ใส่จะแก้กีบอังครองไอ้สู้ท่ามีตุ่มนกเจ็ดมีจุ่มเนื้อชื่อเจ็ดทางยังคงซีบัดตึงอ้อบัดเฉินมีอ้อยมัดหินยมตัวมีจุ่มเนื้อเจ็ดแต่โปรไอยมบานฟิตเบกติดตาบักกี้โอ้ยเฉินนะดูบานเฉินดูบานเฉินนะกี้หือดูบานชื่อกระเปียบเวียนไอ้ใส่ใส่ลองสั่งปงก้อนแหละสีไอ้ปงก้อนไอ้เฉินกระตุ้ยแทนปนลานตัวรีไรไอ้สปอนลอนสปอนสุดได้กึ่งจ่าจ่าเฉินแต่บัดทางเก็บใส่เก็บอังครองติดจังยังสู้บองไว้บองชื่ออ้อแบบบองชื่อบองเต็งจ้ะตายังก็ทาคู่แต่สะมันสะมันดังปุ้ยการไหนบองเกี่ยวใส่แก้เกี่ยวอังยมชื่อเจ้าทาประกอบจะช่วยบางคลาคลาได้แม่นอ้อทำสร้างให้ยมชื่อปัตตาปัตตาแบบเอาจมเนื้อชื่อเจ้ามร้อยเพริ้ยมอ้อเทียนใหญ่จังไงนะสะบองบองชื่อเจ้าปดปดเอาก้นบองรอตนะปนนะบองดอกใส่ชิมบองที่ร่าเลยตรงนี้ปากกายน่ารักจังเนี่ยปงไหลบองนี่เราใส่ชิมอะไรสิชิมอะไรก่อนเนี่ยไอควินใบดงหลุดหยอดหยอดอันตรงสัตว์บ้องปลาเมียสัตว์บ้องปลาเมียต่อยันยำใหญ่จังไปสัตว์บ้องชุดนี้มาเนี่ยเนี่ยบ้องโยชุดนี้สั้นเลยเนี่ยเนี่ยบ้องโยชุดนี้สั้นนะบ้องนี่ครบมันปลาหายเขียบใบคายได้บ้องอู้ครบเรือนไหมเชฟใบคายกะได้ก็ทำไมกะได้บ้องทำไมปีกับบ้องนี่ครบมันปลาหายเขียบใบคายได้บ้องฮกสับล้านนะบ้องไทม์สบู่บัตรมอนชุดมอนปีดองติดนะบ้องนะไทม์สบู่บัตรมอนชุดมอนปีดองติดคูซี่ใบโต้ปีกับป้องดำไลปิ้งเจ็ดสับประมูลละดำไลปิ้งเจ็ดสับประมูลละลูกชุดมอนเป็นนี่แต่หกสับปีปีกับป้องแต่หกสับเต้ไทม์สบู่บัตรมอนชุดมอนปีดองบ้องสักชุดดิบานดงกี้ทำไมกระดาษจึงเออไอกระดาษบ้องสักเส้นบ้องสักชุดดิบานใต้แบบบ้องจ้ะจ้องจะไหนข้างบ้องเมียนมัดแพะบ้องโอนไอบ้องไอส่วนมอควาทาสะโจเลือดที่ติงผมสั้นคูซี่ป่วยคูซี่อะไรนี่บองโยชุดท่อมลำไส้ชนสาวตำตาหมอกไพ่ปรำปีหลาปรำไก่บองทำตัดไงสามมวยบองนั่งไงไงสามมวยจับผมสั้นนั่งไงมวยจ้าปีใบบุ้นแปรมแปรมไทม์มากระปองจ้าแปรมกระปองบริษัทแปรมบองแปรมกระปองบริษัทแปรมไทม์ชิวบองมากระปองเรียบเรียบให้ไทม์ขนาดใจมาปอกเปียกเลยจ้าปมมวยกระปองปมมวยกระปองบริษัทแปรมบางขนาดใจมาปอกเปียกขนาดใจนี่คือประการพ้นสำหรับเนี่ยประสาทจ้ะช่วยสะช่วยกระจอกสะกระจอกบ้องดองเวงเลื่อนช่วยสบายก็ใช่ช่วยสบายโดยใช้เมียนวิตามินซีของนั่งไงบัตรประสาทการเปียบประสาทไฟเบอร์เมียนหนักชัดห้องเมย์แห้งจังติดหนักชัดจ้าคุซี่จะได้ยันต์ตัวสะอัดสะอ้ายหนักชัดจ้าอันยังกับไฟบ้องจะกับไฟเบอร์นั่งไงจังกับป้องตีกับป้องไฟกับป้องบูนกับป้องปรางกับป้องมาร้อยหกสิบกรัมละท่านชุดมากับป้องเปลี่ยนเช้ามาได้ทาบองยอมร้อยหกกรัมใจนึงผมมวยสมานึงมากระป้องตามไพ่ปอหลังกลางไก่จะไหนบ้างคอลลาเจนมาปอกเปียกจะไหนบ้างคอลลาเจนมาปอกเปียกไงสร้างสมมุติคายดับปีจับผมหมูสันสร้างสมมุติคายดับปีจับผมหมูสันตามไปผมหมูสันนั่งถอยจับไปใส่แต่ละซาตาโนเอลคองคือสมัครคองช่องแคงคองจังคือยึงบันโตผมหมูสันจ้าให้มียั้งในซาตาเออยึงเติบบ้าปะเต้ไปในซาตาเติบบ้าปะเต้ผมหมูสันนั่งจะไหนยังเจ้าสร้างสลาเชียงเดี๋ยวสร้างตำแหน่งปลาเชียงคือจะไหนลุยเฉินนะจ๊ะจ้าสมัยชุดท้องคือบอมโอนไอ้ผมบอกลุยมุดเพียบบอมโอนโจ้เลยที่ติ้งผมบอกสันนี่โจ้เลยที่ติ้งบ้องจะไหนเนี่ยคู่ซีดำไปสร้างตำแหน่งปลาปลาไก่บ้องจ้าเดี๋ยวสร้างเดบองติงผมบอกลุยลูกกล้าแต่บองติงชุดท้องหรือเขาปรางนะบอสันไม่โผล่ไหนไอ้โผล่ปานกลักใช่ไหมจ้าหนังไอ้จ้าโอเคโอ้เทระอิเล็กทรอนิกส์เยอะไฟเบอร์ปีกับปองนกกระปงทมอโรงปีอ๋อกระปงทมอกระปงท่อมาเปิดเท่าไ
นารีจำติดน้ำจัดใจแผลโมซันนะดองสังขนอบกายน้ำจัดเอาไฟเบอร์กริ้งช่วยสอกโลสอกบ้าปูน้ำจัดนะช่วยสอกโลสอกบ้าปูน้ำจัดจ้านี่บอมโอหน้าจำเราปรางมวยปีไว้บุญปรางปรางป้องเราปรางทางคือบอกป้องเรียบเรียบให้ทางคนแจ้งมาบอกปิดจ้าฟรีอังแมนนั่งเลยห้องฟรีดักตุ้งเตียงโปรเตจ้าฟรีดักบองติงอะไรก็บองติงบองติงแล้วฟรีดักให้บองติงปีหนังใจใจก็ฟรีดักมองถ้ากับบัตติงกระมอนเนี่ยยังใหญ่แม่อะไรโอ้ยใหญ่แม่จ้าปัดได้เลือกจะอาเตะจนติงกระมอนเท่าไหร่ยังตัวสาวใจแม่ก็จองเอาแต่หนังใจใจลูกจ้าติงปีหนังใจใจตื่นฟรีดักเมียนกาไทม์เลือกวิกรมฮอนมาแซ่บฉะนั้นติงกรมฮอนขาดบองโอ้ยใช่ไหมนะจ้ะกล่องป้องทองโอเคเทระอะไรกระเม็ดใช้ใจอยู่เถอะไอ้โอนจะทำอะไรหนูป้องทองป้องทองแม่เทระจะทำเขาไปโอเคตาบอกยกไฟเบอร์วันเหม็ดวันหนอแรงดื้อชิ่งเหมือนน้ำผักไฟเบอร์มวยนาบองอ๋อน้ำนี้จิตราโกขมันไอ้แน่ไอ้น้ำนี้เราตีนี่มาออฟซานตุลาไฟอื้อแซ่บแซ่บแซ่บโกมาได้ออนมาดักโกหกมวยนากับมาได้บ้องเนี่ยออนอย่างนี้ซานตุลาได้ออนแรงดื้อกายนะบองบองแบบสั้นเลยบองมีไอจีอะบองไอโจมือฟิตแบกย้อมย้อมเคยฟิตแบกใหญ่ตั้งไอจีย้อมขังใส่ใส่บกหลับย้อมกดแนกการนี่เคยแบบฟิตแบกเคยฟิตแบกสายแห้งแม่นย้อมย้อมอัพนักสมัยมองอะไรกูสิ่งนี้อย่างพลังอะกูสิ่งนี้พลังนะเหรอใส่ใส่ใส่เยอะกว่าปากทางการลูกสุดกลมห้าเล่าไหนสุดไปช่างก็ช่างบ้าลูกนะตอนแรกจะเกิดท่ากูสิ่งนี้เรื่องโรคสตรีมือพลังนะบาบอมีปัญหาสตรีกูสิ่งนี้มาอัพประสานสติโฮปจะบอกบ่ซายบ่เมื่อฟิตใบบันดังทาจ้าแต่ซาญมบันวิซานี่รังเจ๊หรออ๋อแล้วคนไหนจังเมื่อ20นาทีจังลูกกูสิดิอะไรเด้อนะจังสตอมกาแฟปูอ้อมมีแต่5ชุดเด้สําหรับลูกอ้ออดมีชุดเดียวเด้สําหรับเนี่ยจังสตอมกาแฟปูมีแต่5ชุดสําหรับอติชน5เนี่ยแต่ปนอกอดมีติดเตอออสต็อกไว้อดให้ลูกเฉินนี่พวกไอ้ญมคลาดพวกឥឡូវนี้คือญมลูกสต็อกบ่ให้วิซาเด้บักกรมหุ้นอเมสต็อกกาแฟปปูลุ่ยเต๋จ้ะบองสไลโอนปอนคือไซยูชนันไฮปอนโอ้ดาวินเชียงหนึ่งนั่งใจกับปงยัยมาไงนั่งไงจ้าเยอะเรื่องคือไซนั่งบ๊อบบ๊อบสู้ตาคือไซบัดเงาคือซีบัดอัดจ้าเห็นยัยโอนยิ่งยัยแม่นะบ๊อบบ๊อบแต่ช่วงไหนสกอร์ยมยูชนันดังไงยมบัดยมบ้ายมยัยเปลือดระเบิดลุ่ยได้ยมบัดยัยจ้าบัดยมซ้อมยัยท่าสำรับเกียร์สอไซคือซีบัดอัดขยมเมียนเพียบเชื่อใจใหญ่ปราบบองถับบัดนั่งเติมตายสร้างสเปรย์บองเก็บใส่บองนะขยมบัดเมียนชื่อจมเนื้อชื่อใจทางยำคูซีบัดเก็บใส่บองนะอ๋อบองนาดารีนับจัดวันนั้นเคยมุกมันจะส่งกระลังมังลูกคูซีเลยเคยมุกสันคูซีไฟเบอร์นับจัดอัตเต้นาดารีนาดารีนับจัดจ้าเนี่ยจ้าเลิกจ้าจ้าเลิกกับหมูสันคูซีไฟเบอร์ไอ้เมินนะนับจัดนะนี่มากระป๋องปีกระป๋องใบกระป๋องบ้วงกระป๋องบ้วงกระป๋องร้อยเจ็ดปีสนับชัดบ้วงกระป๋องร้อยเจ็ดปีไทม์ชูนมากระป๋องเลี่ยมเลี่ยมจะมาในทาร้อยเจ็ดสปีละคือบอกบางคูซีไฟเบอร์ปรางกระป๋องนะบ้องนะร้อยเจ็ดสปีละคือบอกบางคูซีไฟเบอร์ปรางกระป๋องบ้องสนับให้บ้องบางคอลลาเจนมาปอกเปลี่ยนนะบ้องนะนี่จีเยี่ยงจีเยี่ยงจังทอดคูซีใบตองปื้อมากระป๋องซาบใบซาบใบเนี่ยนี่มากระป๋องซาบใบคือทวัดโยชุปีบ้างจะได้โยชุปีหกสับบ้านสบู่บัดมุนปีดองจะได้เชียร์พยายามขับเฉลี่ยจริงนั่นไงนี่อีถักเชิงต้องคุ้มซีนเลยมาหน้าย้อยสมรู้คุ้มซีนเลยสั้นจ้ะมวยปีใบกระป๋องชายต้วนปรับมาร้อยเจ็ดสปีละบ้องหน้าบ้องเยอะแยะบ้องเนี่ยบ้วงกระป๋องร้อยเจ็ดปีบ้วงกระป๋องร้อยเจ็ดปีบ้านคุ้มซีไฟดีไฟเบอร์มากระป๋องแทนบ้านคอลลาเจนมาปอกไปเลยเตียนเจ้ามาในทางมาร้อยเจ็ดปีบ้องบ้านปรางป่องจ้าบองบ้านคูซีไฟเบอร์ปรางป่องคอลลาเจนมวย170ปีนั่นแหละนำบองนะจ้าต่อ